임신이지만 해외 출장 피할 수 없다면? 산부인과에서 가장 많이 듣는 질문 중 하나가 비행기 타도 되나요? 라는데 안정기가 되기 전까지는 유선 확률이 높고 만일의 사태에 대처하기 어려워서 비행기 탑승을 피하는 게 좋습니다. 하지만 피할 수 없다면 만반의 준비를 해야죠. 출장 전날 초음파 확인은 필수. 아내와 아기에게 이상 없는지 의사 선생님과 상담하고 주의사항 숙지하고 혹시 모르니 영문 임신 확인서도 발급받았습니다. 영양제도 꼭 챙겨야죠. 엽산은 특히 중요하니까 잘 챙겨 먹도록 하고요. 다행히 마일리지가 있어서 조금이라도 편하게 가라고 좌석도 비즈니스로 업그레이드. 이렇게 잘 먹었다고 자랑하는 걸 보니 입덧도 괜찮은 것 같네요. 사실 좀 걱정이 되긴 했는데 아내가 일 욕심도 많고 긍정적으로 생각하자고 해서 잘 갔다 오라고 바래다 줬습니다. 별 문제 없겠죠. 파이팅입니다. 파이팅.